ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు అందరికి ఏసుదేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం మీకు అసాధ్యమత్తది బాత ఇల్లే ఇంజి దేవుడు కెచ్చనోడు. మత్తయి సువార్త 17వ అధ్యాయము 21వ వచనం. ప్రార్థన. యేసయ్యా నీకు వందనములు తండ్రి. హితప్రవ్వా మరి నేడు నీ పిల్లని జ్ఞాపకం తుంకును ఒరు కుటుంబకింకి తోడు మంద అయ్యా మరి నీ పిల్ల నీరు మತ್ತ మాకు అసాధ్యమత్తದ బాత ಇಲ್ಲೇ మా నమ్మకి తినిపేసి ನಿಮ್ಮ సమస్తం కూడా సాధ్యం తుంగితನೆಂಜೊರ್ಗೆ ಅಚ್ಚನಿನ ಗನಕ నీ పిల్లను విశ్వాస తిని ನಿಮ್ಮ సాధ్యం తుంగ ఒరు పణిగిని సాధ్యం తుంగోరే ఊరికి సాయం తుంగోరు మున్నేడికి నడిపిసింజోరే ఈ మాట అంతా ఏసైతే బెదిరితే తలపొరమినం తండ్రి. ఆమెన్.